바다생활님, 여긴 또 어디래요? 여기는 여운도입니다. 자, 오늘 날씨는 악수권인데 개불을 잡을 수 있을런지, 개불 위에 소라나 박하지나 꽃게나 낙지나 조개류 이런 게 있으면 닥치는 대로 한번 잡아보겠습니다. 자, 오늘 따라오세요. 네. 백합 있습니다. 백합. 어디 봐요? 백합. 갈게요. 어우, 빠져. 백합 있네요. 와, 여기. 살았어요? 네, 살았어. 어어어어. 백합. 우와, 우와. 네. 살았다. 근데 요거는 좀 작으니까 네, 방생. 살려줘요. 방생. 네. 콕 박아주세요. 야, 꼭 숨어라. 머리카락 보인다. 머리카락 보이면 수명 짧아진다. 꼭 숨어라. 우와, 어? 이거. 뭐야? 와, 들었어. 우와, 비둘기. 그 우와, 드립니다. 백합이다. 백합. 야, 엄청 커요. 대박입니다. 대박. 네. 이거 보세요. 우와, 야, 진짜 들었습니다. 이거 크다. 보세요. 살 들어있는 거. 네. 야, 이렇게 있습니다. 네. 야, 우와, 진짜 크네요. 예. 야, 잘 봐야 됩니다. 이렇게. 자, 피다를 하면 나옵니다. 발품만 파세요. 알품만 팔면 나와요. 좀 이상하면은 이렇게 봐야 돼요. 피디님, 네. 보세요. 와, 이거 보세요. 이거. 어우, 갑니다. 어, 가요. 잠시만요. 네. 아, 요거 보이시나요? 요거. 야, 오, 보여요. 보이시나요? 우와. 야, 어디? 우와, 크다. 야, 살아가지고 막 우주하는 거 봐. 예. 와, 사이즈 좋다. 그러게요. 야. 오, 진짜 좋아요. 자, 이렇게 나오면 이렇게 있는 겁니다. 네네네. 처음에 백합 작은 거 하나 방생했더니 바로 큰 게 나오네. 그러게요. 자, 뒤집개까지 득템. 네. 자, 이렇게 발품을 팔아야 돼요. 네. 발품을 팔면 나옵니다. 자, 이거는 다 가짜겠죠? 와, 떡쪽에도 여기는 사이즈가 폐각이지만 크네요. 그러니까. 가 나옵니다. 이제 발품을 팔면. 네. 오늘 날이요 굉장히 안 좋습니다. 눈하고 비하고 같이 섞여서 옵니다. 에라이 가짜네. 잘 봐야 돼요. 나오면 뭐가 있어요? 생명체는 나오면 있습니다. 잘 봐야 됩니다. 여기는요 따라다니기가
잡기가 쉽지 않아요. 애기예요? 애기 백합. 어디요? 애기 백합. 아유, 보겠습니다. 이거. 오, 그것도 묻어주세요. 네, 애기 백합. 네. 여기도만 있는 게 아니라 이것도 아니에요? 그런 것 같은데요? 아, 아니다, 요것도 그건 애기 가짜. 백합. 요거 네. 애기 백합. 아, 백합이 이렇게 네, 있습니다. 묻어주세요. 묻어주세요. 애기 백합들이 있어요. 네. 여기에. 아, 백합이 있네요. 바다생활님 여기도 좀 봐주세요. 아, 요것도 있네요. 요거 백합. 아, 요거는 아니고. 가짜네요. 구독, 좋아요. 자, 여러분 이거 보이시나요? 완전 키조개가 애기죠. 자, 이런 거는 버려야 할 것 같아요. 자, 이런 건 뭐 누가 주워가지도 않겠지만 그래도 보호를 위해서 덮어주는 게 좋을 것 같아요. 자, 다음에 커서 만나자. 바다생활님이 급하게 찾아가지고 멀리 있는데 지금 막 가는 중입니다. 힘들어. 바다생활님 뭐 있어요? 바다생활님 뭐 있어요? 가요. 여기에 떡조개도 있고, 여기도 하나 있고, 우와, 떡조개. 우와, 많다. 우와, 와, 여기도 하나 있고, 우와, 엄청 많아요. 떡조개. 와, 이거 보세요. 이거. 우와, 잠깐 우와. 뒤집어 보자. 아, 오, 있다. 보세요, 이거 소라. 우와, 야, 엄청 사이즈 커요. 좋죠. 오, 야, 진짜 커요. 네. 우와, 요것도 사는 것 같아요. 오, 그러게요. 아, 우와. 요것도 살았어. 이거 보세요. 네네네네네. 여기에 네. 이렇게 있네요. 이쪽에. 와, 노가리. 여기, 이거 또 사는 거 아니야, 이거? 사는 것 같아요. 보세요. 이거 살았다. 이것도 우와, 살았어. 그러게요. 야. 이제 여기가 떡조개가 나올 시기인가 와, 이게 봐요. 다 떡쪽에 폐가 아니야. 그러게요. 아, 저기도 제가- 한번 가볼까요? 야, 한번 보자고요. 우와, 그것도 사는 것 같은데요? 이것도 살았을 것 같아요. 네네네네, 살았어요. 우와. 이것도 살았습니다. 네네네네. 떡쪽에. 자, 그러면은 우와, 엄청 많은데요? 요런 거. 네. 야, 여기도 있습니다. 이거 우와. 보세요. 여기도 있고. 그러게요. 많네요. 우와, 떡쪽에. 우와. 여기도 이거 떡쪽에. 우와. 야, 이거 보세요. 혓바닥. 혓바닥. 야, 떡쪽에 있습니다. 여기. 이쪽에도 있어요. 어디요? 여기, 이거. 여기도 네. 이것도 사는 것 같아요. 네. 이것도 살았어요. 네. 어? 우와. 떡쪽에가 우와. 있습니다. 우와. 잘 봐야 되겠네요. 네. 이 부분이 떡쪽에 덕인가 봅니다. 그런 것 같아요. 야, 소라도 나오고 자, 떡쪽에도 나오고. 네, 잘 봐주세요. 자, 여기 또 하나 있습니다. 네. 와, 여기는 떡조개 커요. 아, 이거 보세요. 훨씬 커요. 엄청 커요. 이거 보세요. 순식간에. 중간 점산. 와, 그러게요. 있습니다. 와. 떡쪽에가. 와,
보세요. 네. 저 보세요, 이렇게. 와. 여기. 네네네네네. 야. 와. 여기 또 하나 있고. 야. 요거는 가짜 죽은 거. 에? 이거 여기 또 하나 있다. 우와. 우와, 살았다. 우와, 살았습니다. 살았어요. 이거 보세요. 네네네, 살았어요. 떡쪽에. 떡쪽에가 이렇게 나옵니다. 여기가 떡쪽의 포인트네요. 야! 우와. 사이즈 보세요. 네. 야, 사이즈 크다. 와, 좋다. 여기 또 있습니다. 오, 좋다. 보세요. 사이즈. 야, 와. 사이즈 커요. 네. 어머. 떡쪽에가 나옵니다. 자, 이거 가자. 가자. 저기, 이거, 여기 살았다. 살았을까요? 죽었을까요? 살았어요. 아이고, 자. 살았어요. 살았어요. 네. 이거. 이거. 오! 두 개 다 사는 거야. 네, 두 개 다 살았어요. 와, 이거 봐. 와. 혓바닥. 와. 아, 이거 사이즈. 네, 사이즈가 우와. 엄청 커요, 여기는. 네. 사이즈가 엄청 좋네. 저 뒤에도 있어요. 예? 뒤에도 있어요. 어디요? 여기 뒤에, 와, 여기. 이거. 네. 이것도 엄청 커요. 이것도 살았고. 네. 여기 또 있어요. 네, 그것도 야, 살고. 여기도 또 있고. 있어요. 야, 여기 또 여기도 있어. 있어요. 야, 네. 사이즈 보세요. 네. 야, 엄청 커요. 엄청 큽니다 이거. 네. 여기 또 있어요. 여기. 네. 오, 맞아요. 야, 여기. 우와. 여기 또 있고. 야, 여기 또 있네. 아, 여기 또 있네. 여기 또 있네. 여기 또 있고. 엄청 많아요. 여기 또 있어. 여기 또 있어. 네네네네. 여기 또 있어. 야. 아, 이거 보세요. 네. 사이즈 살이 투시. 와. 잘 보세요. 혹시 쭈꾸미 같은 거. 아, 떡쪽에가 20단에 나옵니다. 이쪽. 보세요. 떡쪽에 이렇게 사는 거예요. 네. 자, 보세요. 이렇게. 그렇죠. 맞아요. 요렇게. 엉덩이만 빽 오, 있는 거. 사이즈 좋다. 여기. 오, 또 있다. 야, 여기. 우와. 여기 또 있고. 야. 신났습니다. 떡 쪽에 이거 맛있습니다. 겨울에 떡 쪽에. 그럼요. 자, 요거는 가짜. 엄청 많아요. 요 부근에서 벌써 몇 개를 주신 거예요. 또 하나 떡 쪽에. 네. 여기 우와. 우와. 여기 이거 하나. 네. 여기 또 있고. 네. 살았어요. 네. 아, 이것도 여기도 살았어요. 우와. 와, 씨. 여기도 살았고. 저기 또 있어요. 여기 여기 그냥 나와 있네. 여기 이거 다 살았어요. 이거 네, 보세요. 안에. 아, 여기. 네. 어, 여기도 있다. 이거. 네. 여기 또 하나. 구독, 좋아요. 네. 야, 여기도 또 있고. 야, 신난다. 와, 여기도 또 있고. 야, 사이즈 좋다. 사이즈 여기 또 엄청 있고. 좋아요. 여기도 또 있고. 네. 여기 또 있어요. 여기도 있고. 와, 여기도 있고. 엄청나요. 신났다. 여기는 캐는 게 아니라 그냥 쭉쭉 하면 돼요. 여기 또 있어요. 자, 이것도 살았어요. 네. 이것도. 와, 이게 무슨 난리? 이거 뭐 이게 무슨 난리? 죽었고. 여기 또 있어요. 여기 또 있어요. 그러게요. 잘 봐야 돼요. 여기 또 있고. 여기. 와, 여기. 우리 바다생활님 신났습니다. 여기 또 있고. 여기 또 있고. 여기. 와, 야, 옆에 또 있고. 야, 이거 보세요. 아니 여기. 이것도 살았어. 네. 이거 보세요. 옆에. 이것도 살았어. 야, 지금 만통이야. 순식간에 신난다. 만통했어요. 거기 그거 아니에요? 네. 야, 이거. 자, 여기요. 여기도 있고. 네. 자, 여기도 있어요. 여기도 있고. 여기도 있고. 야, 이거 보세요. 와, 아니 어떻게 들고 나가? 이거 혓바닥. 자, 우리 혜음님하고 루아 아빠님 이거 보면 또 혓바닥이 멜론멜론. 네. 저쪽에. 크다. 엄청 커요.
시간에 이거 만통이네. 어떻게 들고 나간대요? 여기 또 있고. 네. 와, 엄청납니다 지금 떡조개가. 아, 여기 또 있는 것 같아요. 이쪽에도 있어요. 여기 하나, 둘, 두 개, 저쪽에 세 개. 여기 아, 쌀 좋다. 네, 여기 세 개, 네. 여기 네 개. 여기 이거 봐. 와, 내롱내롱 하는데. 여기도 또 있어요. 여기 있고. 아, 여기. 와, 저기 또 있어요. 야, 자, 신났다. 여기 있지. 네, 이거는 가짜. 네. 거기 있다. 자, 여기 또 있지. 네. 이거 백합. 우와, 와, 들었다. 아이, 가짜네. 가짜. 그 옆에는 아니고 여기도 있어요. 아, 이거 보세요. 네. 여기. 자, 우리 바다생활님 지금 떡조개 지금 3매경에 빠졌습니다. 떡조개가요 지금 한창 맛있을 때예요. 근데 완전히 여기 지금 널려졌습니다. 떡조개가요. 여기가 이거 떡조개 어디다 담아요? 포인트인데요. 이거 어디다 담을 거예요? 아, 자, 여기. 담을 데가 자, 없어요. 여기 이렇게 나오죠. 그러니까 통 큰 거 갖고 올 걸 그랬나봐요. 자, 여기 또 이렇게 있습니다. 이거 엄청 어디다 많아요. 담아요, 이거 만 통인데 담을 데가 없는데. 네? 그냥 갈까요? 아니요. 야, 이거 담을 데가 없는데 큰일 났습니다. 이거 그래도 주워가지고 가야죠. 만통 했어요. 만통. 떡조개 영상은 그만 잡을게요. 요거 보세요. 만통 했는데 네, 더 이상 들어갈 더 데가 이상 들어갈 데 없어요. 없어. 떡조개는 그만 잡고. 네. 그리고 여기가 개불이 많으니까 개불 그래도 한 10마리 정도 잡아갖고 가야죠. 네. 자, 그러면 떡조개 영상은 여기서 카트하고, 자, 개불 10마리만 잡아갖고 가겠습니다. 우와. 나왔다. 두 마리. 저는 받을 수가 없거든요. 야호호! 우와, 바로 나왔네. 어머나, 이거 여기다 놓자.
아이씨, 갈매기 어딨냐? 자, 또 나왔습니다. 여긴 개불 그냥 천지예요. 자, 또 나왔습니다. 야, 오, 엄청 커요. 와, 이야. 떡집에 간다고 너무 힘을 뺐어요. 아이고. 자, 개불 영상은 그만 찍고 이제 나가서 좀 보여드릴게요. 자, 오늘 3월 4일인가요? 네. 3월 4일날 자, 이곳에 와가지고 오늘 만통 해갖고 갑니다. 더 이상 넣을 데가 없어서 남겨두고 갑니다. 오셔서 잡아가세요. 자, 바다생활님 네, 조심해서 나가세요. 네, 나갈게요. 네.
여러분들 남겨놓았으니까 오셔서 잡아가세요. 더 이상 넣을 수가 없어서 못 잡습니다. 자, 바다생활 많은 응원해 주시고 칭찬해 주셔서 감사합니다. 구독, 좋아요. 오늘 이곳에 와가지고 날씨는 안 좋아서 포기하려고 했었는데 또 어저께 바람이 조금 불어가지고 혹시 뭐가 좀 나왔나 하고 무작정 나왔습니다. 우비 입고 나와서 이렇게 보니까 야, 이렇게 소라도 아까 영상에 보셨죠? 소라, 그 다음에 피조개, 그 다음에 백합, 이게 두 개째인데 작은 거는 방생하고 또 하나 잡고 이 떡조개가 막 그냥 깔렸습니다. 이게 여러분들 1년 365일 나오는 게 떡조개지만 봄서부터 가을까지는 맛이 없어요, 솔직히. 근데 찬바람 났을 때 한 12월 달부터 한 4월 달까지는 굉장히 맛있습니다. 요거 떡조개 이거 무시하면 안 돼요. 근데 떡조개 사이즈가 와 엄청납니다. 이거 사이즈 보세요, 사이즈. 네, 엄청 커요. 야, 진짜 대박이죠, 이 사이즈. 네. 야, 엄청납니다. 여러분들 이 떡조개 맛있게 해가지고 초무침에도 맛있고 요거 된장찌개에도 맛있습니다. 요거 아니면 그냥 데쳐가지고 모래집 제거해가지고 먹어도 굉장히 맛있습니다. 자, 열심히 악조건에 대한 날씨 속에서도 이렇게 바다생활 바닷가에 나와서 이런 멋진 영상을 보여주니까 힘찬 박수 부탁드리면서 영상 보실 때 좋아요 한 번씩만 눌러주십시오. 자, 오늘 영상 여기서 카트! 미처 못 찍은 게 있어요. 개불을 잡았는데요. 개불이 생각을 못했어요. 아까 못 찍은 개불, 이걸 깜빡하고 못 찍었네요. 한 10마리 잡았어요. 자, 요거 맛있게 해서 먹겠습니다. 여기에 개불은 상당히 많네요. 요거 뭐 아까 영상에 봤지만 한 15분 정도 캤는데 개불이 이렇게 많아요. 오늘 노가리에서 떡조개, 소라, 백합, 피조개, 개불 이렇게 해왔어요. 저는 이제 간편하게 손질하려고 지금 삶고 있습니다. 뭐 입을 벌어지는 대로 꺼내서 까겠습니다.